안녕하세요. 전주 일진 보일러 벽난로입니다. 서양식 주택을 생각하시고 벽난로처럼 매립된 굴뚝을 만들어둔 주택인데 제대로 시공되지 않아 난방 효과는 없고 굴뚝도 점점 보기 흉물스럽다며 철거를 요청하셨어요. 벽돌로 쌓인 굴뚝을 해체한 뒤 내부에 올려진 연통을 빼내어줍니다. 벽돌을 부수어가며 해체하니 작업이 오래 걸렸어요. 해체한 벽돌을 버리고 해체하면서 생긴 먼지들도 잘 쓸어내어 주었어요. 미리 주문 제작하여 가져온 스테인레스 마감판을 지붕 구조에 맞게 잘라내어 줍니다. 벽돌 사이 틈은 폼으로 꼼꼼하게 메워 주었어요. 지붕 구조에 딱 맞게 잘라진 스테인레스 마감판을 씌워주고 실리콘 작업 전 먼지들을 송풍기로 날려줍니다. 실리콘까지 꼼꼼하게 쏴주어 작업을 마무리합니다. 작업하면서 생긴 먼지들을 송풍기와 빗자루로 깔끔하게 정리하였습니다. 보기 싫던 굴뚝을 정리하니 속이 시원하다며 고객님께서 너무 만족스러워 하셨습니다. 신규 난로 설치부터 이전 설치, 철거까지 깔끔하게 마무리하는 전주 일진 보일러 벽난로입니다.